สงสารน้องธิดาลาวเด้ ออกทัวร์คอนเสิร์ตครั้งแรกคนเดียว พ่อภูเป็นห่วง ย้ำกำชับ บอกให้ลูกต้องเฮ็ดได้แน่นอน ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันค่อยค่ำยามแลง ท่านผู้ชม FC แฟนคลับ ก็มีเรื่องราวข่าวสารข้อมูลดีๆ ของน้องธิดาลาวเนาะ แต่ว่าฟังคลิปนี้แล้วเจบ่าวลาวก็รู้สึกเป็นห่วงเป็นใย โดยเฉพาะคือน้องธิดาลาว จะได้แยกไปทำการแสดงคนละที่คนละหม่องกับพ่อภูศรีวิไล กับเอื้อยปรารถนากับเอื้อยไอซ์ ไอซ์กับปาดไปหม่องหนึ่ง พ่อก็ขึ้นเชียงใหม่ สำหรับน้องธิดาลาวก็มุ่งหน้าลงทางสมุทรปราการบ่ เขตกรุงเทพฯ ปริมณฑล ท่านผู้ชม FC แฟนคลับ ทางบ่าวภูศรีวิไลก็น่าจะ 50-50 ก็เลยเป็นห่วงเป็นใย ก็เลยตั้งกล้องขึ้นซักถามลูกสาว เพราะว่าเป็นห่วงเนาะ เพราะว่ามันเป็นช่วงหัวเลี้ยวหัวต่อ แล้วมันสำคัญหลาย ได้สำคัญที่สุดเลยแหละ คือคันถ้ากรณีว่าน้องผ่านงานอยู่ที่สมุทรปราการเนาะ งานอยู่บริเวณกรุงเทพฯ ไปได้ โดยที่บ่มีคนอื่นขึ้นไปตีขนาบคู่เคียงข้าง และน้องฮ้องจบเพลง จะเป็นเพลงหนึ่ง สองเพลง สามเพลง อันนี้เฮาบ่แน่ใจ คันถ้าน้องเฮ็ดได้ ข้อยคิดว่าพ่อภูคงจะสบายอกสบายใจ 100 เปอร์เซ็นต์ แต่อันนี้เป็นการห่างกันครั้งแรก แล้วพ่อก็บ่มีสิทธิ์ที่จะไปยืนอยู่ข้างเวที พ่ออยู่ทางเชียงใหม่ และมันจะเกิดปัญหาอิหยังขึ้นอยู่เทิงเวที น้องจะแก้ไขได้บ่ น้องจะมีไหวพริบทันคืองานแต่ละงานผ่านมาบ่ ซึ่งที่ละผ่านมานี่เกิดปัญหาปุ๊บ น้องยังแนมหาพ่ออยู่ข้างเวทีได๋ มางานนี่พ่อก็บ่อยู่ มีแต่แม่ผึ้ง บ่ฮู้ว่าแม่ผึ้งก็จะส่งซิกช่วยเหลือกันได้ดีพอส่ำใด ก็ขอให้อยู่บนเวทีอย่าสู่เกิดปัญหาอิหยังขึ้นมาก็แล้วกัน ท่านผู้ชม FC แฟนคลับ ให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน คลิปพ่อภูตั้งกล้อง ถามความมั่นอกมั่นใจนำลูกสาว แต่อาการของลูกสาวแสดงออกมานั่นก็น่าเป็นห่วง ท่านผู้ชม ไปชมคลิปนี้แล้วจึงมาพ้อกันในระยะต่อไปก็แล้วกัน บง ต้มหมี่อีหยังแทนผักบุ้ง แม่นต้มหมี่เวลาเบิ่งดี มีผักบุ้งนำเด้ โอ้ เปิดออกมามันเป็นแบบนี้เลย สิแยกจากพ่อครั้งแรก มื้อนี้สิเดินทางกับแม่ ไปกับแม่ ไปกับอ้ายมังกร สินั่งเครื่องไปกับแม่ ส่วนพ่อสิขึ้นภาคเหนือ พี่ไอกับพี่ปาดสิไปอุบล เป็นการแยกสามสายมื้อนี้ คิดว่า ไปตอนพ่อบ่อยู่นำเนี่ย ไปตอนพ่อบ่ได้คุยนำเนี่ย ไปตอนพ่อบ่อยู่นำเนี่ย สิเฮ็ดได้ดีบ่ลูก ดีค่ะ นี่ไป ถ้าพ่อหนูลงจากงานหลวงลุงเสร็จแล้ว ก็ไปต่อที่อุบล พอต่อที่อุบลพี่ปาดกับพี่ไอก็จะร้องรอ พอหนูไปถึงแล้วหนูก็จะขึ้นเลย พอขึ้นเลยพี่ปาดกับพี่ไอก็จะเต้นอยู่ตรงนั้นเลย ใช่ ไม่ต้องกลัว อุ้ย มาตั้งอยู่ด้วยกันทั้งสามคนเวทีที่อุบล กลัวอะไร เอ้า พี่ไอกับพี่ปาดเนี่ยต้องลงมาก่อนนะ ตอนที่หนูขึ้นร้องนะ เอ้า ทำไมอ่ะ เพราะว่าพี่ไอกับพี่ปาดก็ต้องลงมาพักผ่อนที่ เอ้า ไม่ใช่ แม่ผึ้งไม่ได้บอก ปานนี้ยังย้านอยู่ติเดี๋ยวนี้ ลงมาจากเวทีแล้วยังย้านอยู่ติ อุ้ย มันบ่มีคนเล่นหมู่ซอยเนาะ โอ้ย ลงมาเป็นหลายเวทีแล้วยังสิมาตื่นมาย้านอยู่ ห่วย พี่ไอไม่ได้อยู่ด้วยเหรอคะพี่ปาด ก็อยู่ แต่ว่าร้องใครร้องมันเนาะ พี่ไอร้องแล้ว พี่ปาดร้องแล้ว เพิ่นก็ลงมาติล่ะ เพิ่นก็มาพักผ่อนตั๊วเนาะของเพิ่น แล้วก็ขึ้นไป บ่แล้ว บ่ขึ้นแล้วเนาะ ธิดาลาวยองผู้เดียวล่ะ อ้าวบ่ ไม่ใช่ แม่ผึ้งไม่ได้บอกแบบนี้ มันเป็นงานการกุศล เป็นงานซอย อุบลนะคะ แม่น คุณลุงคุณป้าเพิ่นขอแฮงมาว่าเอาอีหล่ามาร้องให้ฟังแหน่ว่าซั่น สิเอากล้วยให้ดอกคนละหวีสองหวีว่าซั่นว่า เอ๊ะ เฮ็ดได้สิขนมาเบิดล่ะ โอ้ กล้วยหวีสองหวี เฮ็ดได้สิขนมาเบิด กระสอบปุ๋ย ใส่กระสอบปุ๋ยบ่พอดิ คน 50 คนบ่เด้ กล้วย 50 หวี กล้วย 100 หวี เอากล้วย 100 หวี จะเอาใส่รถมาใส่ เอาใส่จั่งใด หึ จะเฮ็ดจั่งใด เอากระบะตาวางไปนำ แต่ว่าตาวางไป ครับ ตามไป สิใส่ชุดใดร้องมื้ออื่น ชุดเขียว ชุดเขียว เจ็บบ่ บ่แม่น บ่แม่น ชุดผู้หญิง จับยุ่มๆ แล้วแบกผ้าสุบาไปเลยบ่ แม่น โอ้ นี่วะผู้ อันไหนเดี๋ยวนี่ ไหน พี่ปาดกับพี่ไอก็ พี่ปาดกับพี่ไอบอก พี่แม่เพิ่งบอกว่า พี่ปาดกับพี่ไอก็จะยืนเฝ้าตรงนั้นเลยนะ โอ้ย สิไปยืนเฝ้าเฮ็ดหยัง บ่แม่น อันนี้คือความฮักความแพงระหว่างพ่อกับลูก บ่แม่นแต่เฉพาะบ่าวภูน่ะ ในฐานะที่เจบ่าวลาวก็เป็น FC และเฮ็ดคลิปมา เจบ่าวลาวก็รู้สึกหวั่นไหว หัวใจตุ้มๆ ต่อมๆ ทุกครั้งที่น้องธิดาลาวก้าวขึ้นเวทีน่ะ เวทีใหญ่สามครั้ง เจบ่าวลาวก็หัวใจเต้นตุบตับตุบตับตุบตับอยู่น่ะ ย้านน้องแสดงออกมาบ่ดี ย้านน้องผิดพลาด และเกิดฮ้องไห้น้ำตาไหลอยู่บนเวที ย้านจะบ่มีผู้ใดเข้าไปช่วยเหลือ ยังไคที่ผ่านมามีเอื้อยไอแล่นเข้าไปเป็นตัวช่วย แล้วบ่แน่ใจว่าครั้งนี้นี่นะ แม่พึ่งจะไปเป็นตัวช่วยผู้ดูแลอยู่ทางด้านหน้าเวทีหรือบ่ ท่านผู้ชม แต่คันถ้ากรณีว่าเป็นเอื้อยอุ๋งอิ๋งลักษณะแบบนี้ ต้องมีคนดูแลตลอดเวลาอยู่บนเวที เพราะว่า FC แฟนคลับเอื้อยอุ๋งอิ๋งหลาย และมื้ออื่นนี่ น้องธิดาลาวจะใส่ชุดเอื้อยอุ๋งอิ๋งขึ้นทำการแสดง ท่านผู้ชม ขึ้นทำการแสดงงานการกุศลอยู่ทางอุบลแม่นบ่ ถ้าเจบ่าวลาวจำบ่ผิด อันนี้พ่อๆ แม่ๆ นะ เป็นงานการกุศล เรียกร้องขอให้น้องธิดาลาวมาแสดงมาฮ้องรำทำเพลงให้ได้บ่ ว่าซั่นเด้ ทั้งๆ ที่น้องบ่ทันโด่งบ่ทันดัง งานฟรีน้องก็ไป ทั้งๆ ที่ช่วงบ่โด่งบ่ดังนี่รายรับก็น้อย ต้องไปแต่งานอะได้เงินได้คำ แต่ว่าน้องบ่ บ่าวภูบ่ อาศัยไปเพื่อเป็นการฝึกฝนหล่อหลอม ฝึกฝนหล่อหลอม ช่วงนี้แหละ ผิดให้มันผิดช่วงนี้ พลาดให้มันพลาดช่วงนี้ ถ้าเฮาโด่งดังกว่านี้ไป โอกาสที่จะผิดพลาดต้องให้มันมีน้อยที่สุด อย่าให้มันเกิดขึ้นมาเด็ดขาด เพราะฉะนั้นแล้วข้อยก็เป็นห่วง ขอให้ทุกคน FC ของน้องธิดาลาว ทั้งไทย ทั้งลาว ทั้งเมกา เบลเยียม ออสเตรเลีย ฝรั่ง ขอให้ทุกคนร่วมแฮงร่วมใจกัน ภาวนา ขออย่าให้เกิดอีหยังขึ้น กับงานธิดาลาวออกงานทัวร์คอนเสิร์ตคนเดียว ขอให้นางแสดงด้วยความอยู่รอดปลอดภัย ให้เป็นมาตรฐาน อย่าลืมเนื้อ อย่าผิดคีย์ อย่าเสียงสั่น ฮ้องให้มันเต็มสปีดเลย ขอให้มันเป็นดังที่เจบ่าวลาวเว้าก็แล้วกันนะ สาธุ ท่านผู้ชมเนาะ สำหรับคลิปนี้เจบ่าวลาวก็เอาข้อมูลข่าวสารการเคลื่อนไหวของน้องธิดาลาวมาฝากมาต้อนกันเพียงส่ำนี้ก็แล้วกัน FC ท่านใดมีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวส่งคราวหาเจบ่าวลาว หรืออยากส่งกำลังแฮงใจผ่านช่องเจบ่าวลาวไปหาน้องธิดาลาว ก็สามารถเขียนคอมเมนต์มาหลายๆ โลด เจบ่าวลาวจะไปอ่านให้ฟังทุกคอมเมนต์ก็แล้วกัน ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี